다리 띵구리. 헐, 여기도 알바끼 텐트가 있어요. 대박이다. 울룰루. 그래서 한국 와서 그것이 아니었다. 굉장히 후회요. 밤에도 더워서 이제 에어컨을 가지고 왔습니다. 이따가 잘 때는 루프탑에 설치해서 시원하게 열대야를 잊어버릴 수 있도록 자보도록 하겠습니다. 드디어 밤에도 이제 더워지기 시작한 것 같아요. 열대야가 있는 것 같습니다. 캠핑. 와, 동해바다 가고 싶어요. 우와, 뜨거. 더운 공기를 밖으로 좀 빼고 있어.